สบายดีทุกคน มื้อนี้สิพาทุกคนไปเลาะธาตุพนมอีกแล้วเด้อ มื้อนี้เป็นมื้อสุดท้าย มื้อนี้ไปกับน้องๆ มื้อนี้ น้องของงาน น้องมิง น้องเหมียว เนาะ ราคาบัตรราคาปี 65,000 กีบพี่น้อง บัตรบาท 100 บาทเนาะพี่น้องทาง สปป.ลาว มื้อนี้ไปกันห้าคน ทุกคน นักท่องเที่ยวทั้งฝั่งขวาที่จะเดินทางกลับเมืองเนาะพี่น้อง น้องเหมียว นำเอาบัตรอภิของพวกท่าน แล้วก็มอน แล้วก็ แจ้งกับเจ้าหน้าที่ไปเลยเด้อพี่น้องเด้อ บัตรปีมันเอาซื้อทางเซ็นพี่น้อง มื้อนี้สิพาน้องมิงกับน้องเหมียวไปหาผู้บ่าวทางฝั่งไทย พี่น้องทางฝั่งขวาเฮา บ่าวก๊อกบ่สนใจแล้ว สิไปหาผู้บ่าวฝั่งไทยดีกว่าทุกคน ลงเดียวกันเบิดเด้อ ไปหาผู้บ่าวฝั่งไทยก่อนเด้อ หาผู้บ่าวฝั่งไทย เพิ่นบ่มาก็เลยไปหา ไปตามหาเพิ่น อันนี้เป็นฝั่งสะหวันนะเขตเด้อทุกคน เมืองไซบุรี แขวงสะหวันนะเขต ฝั่งนี้จะมีวงดนตรีหล้าน้อยมีไซ แล้วก็เสียงสวรรค์ทุกคน มื้อนี้คนบ่หลายทุกคน เมื่อวานนี่เป็นวันเสาร์วันอาทิตย์นะ แน่นเลยนี่ ได้ลงมาถ่าผู้ละชั่วโมง 2 ชั่วโมงทุกคน จั่งได้ข้ามนะ เพราะว่าคนหลาย แต่ว่ามื้อนี้น่ะ เป็นมื้อสุดท้ายแล้วก็คนก็บ่หลาย อันนี้เป็นทางลงเด้อทุกคน ทางขึ้นก็อยู่พู้น ตลาดนัดไทยลาว ฮอดแล้วทุกคน บัดนี้ฮอดแล้วเด้อจ้า ฮอดแล้วทุกคน ไปขึ้นถ่ากันเลย ป้า เสียงเครื่องดังแฮงเนาะ ขี่รถสามล้อไปค่ะไป สามารถจั่งเลาะมาเนาะ มาลุ้นกันว่าสิไปลงอยู่ท่า ลงอยู่ท่าด่าน เพราะมันไกลเติบเนาะ โอ้ เมื่อวานกับมื้อก่อนเนาะ อันนี้แหละที่แม่มาเลือก มื้อนี้คนหลายทุกคน แต่ว่าน้องเหมียวเพิ่นก็บ่ส่ำมื้อวานกับมื้อก่อนเพิ่น เพราะว่าน้องเหมียวเพิ่นมา แต่ว่ามิวมาสุดก่อนนั่นแหละ คนยังบ่หลาย เพราะว่าเพิ่นหากะเปิดงานในมื้อสองมื้อตอนนี้ แล้วใส่จานก่อนได้เลยนะ เอาอันนี้ตัวหนึ่ง แล้วก็ค่ะ ปีกนางฟ้าด้วยนะคะ ตัวนี้ก็อร่อย ตัวนี้จะเป็นแมงกะพรุนเวียดนามปีกนางฟ้า เอานี่สองไม้ ได้เลยค่ะ ราดน้ำจิ้มเลยไหมคะ ฮะ ราดน้ำจิ้มเลยไหมจ๊ะ ได้ค่ะ นกกระทา นกกระทาหมุนติ้ว คนซื้อแมงกะพรุนก่อน เพราะว่าบ่ทันได้เคยลองกินจักเทื่อแมงกะพรุนหัวกระสุน ตัวร้อย มื้อนี้สิลองกิน หรือจะต่อเข้าหาได้นะ ต่อละสองตัวร้อยได้นะครับ ดูแลบุตรหลานท่านดีๆ นะครับ ผัวหายไม่เป็นไรครับ แต่อย่าให้ลูกหายครับ อย่าให้หลานหายเป็นเรื่อง ผัวหายช่างมัน แต่อย่าให้ลูกหลานหายด้วยนะ ดูแลบุตรหลานท่านดีๆ นะครับ จุงลูกจุงหลาน ร่วมกันสร้างบุญกุศลด้วยกันนะครับ ดูแลสอนสมาธิ ได้มาแล้วทุกคน นั่นแหละ ทุกคนซื้อแมงกะพรุนแล้วก็สิลองกินเบิ่งทุกคน อันนี้เป็นแมง มิวสิเอาสองชนิดเด้อทุกคนเด้อ แมงกะพรุนปีกนางฟ้าแล้วก็หัวกระสุน หัวกระสุนนี่แหละบ่เคยกินจักเทื่อทุกคน กินเทื่อแรก เดี๋ยวซิม เอาซิม ซิมตัวใด คิดว่าตัวใดมันเด็ดกว่า เอาซิมตัวเด็ดก่อนนะ จักแหละมักบ่คือกัน เอาซิมโลด ซิม เป็นไง แซ่บเนาะ น้ำจิ้มก็แซ่บ ป้าเอาไปให้มิงซิมเบิ่ง แม่น น้ำจิ้มเลิศ ซิมไหม แซ่บอ่ะ รสชาติแจ่วแซ่บ เออ แม่น แจ่วแซ่บ ซิม ซิม แซ่บอ่ะ แจ่วเขาเจ้าแซ่บเนาะ ไปย่างกันต่อบัดนี้เฮา มามื้อนี้มิวบ่ได้เข้าไปกราบเด้อทุกคน เพราะว่ามื้อก่อนเฮากราบแล้วจ้า 100 บาท แม่โอสา ปาริวัน พร้อมครอบครัวจากลำปางนครพนม 100 บาท คุณไพบูลย์ เทพไพรสน คุณนภัส พร้อมครอบครัวสุขวันจากสมุทรปราการ เพราะว่ามื้อแลงเพิ่นสิเวียนเทียน เพราะว่ามื้อนี้เป็นคืนสุดท้ายทุกคน 200 บาท คุณยายทน 100 บาท แม่จันทา แสนคำ จากบ้านยางเดี่ยว น้อมจิตอุทิศให้กับพ่อบุญส่ง แสนคำ 100 บาท มีผู้อุทิศให้กับพ่อธงชัย สุราษฎร์ แม่ขอนไล สุราษฎร์ โดยคุณธงชัย ชุมพล พร้อมครอบครัว เป็นจำนวนเงินอีก มาทศราช จากอำเภอปลวกดำ 100 บาท คุณสุสาคร ไป ทุกคน บัดนี้เฮาก็สิพากันออกไปเลาะเนาะ เพราะว่ามาถ่ายรูปอยู่หน้าวัดธาตุแล้ว ทุกคน บัดนี้เฮาก็สิออกไปเลาะก่อนทุกคน พากันแวะถ่ายรูป เพราะว่ามามื้อนั้นน่ะ เอื้อยบ่ได้ถ่ายรูปเลยมื้อนั้นน่ะ ฮอดอันนี้นะ ฮอดบ้านเลย เอาลงไปเดี๋ยว ข้าวเมื่อไร ซื้อขนมหวาน เอาบราวนี่ให้แหน่จ้า 40 บาท อยากไปซื้อเก่าละเท่าไหร่ ทุกคน บัดนี้สาวๆ เพิ่นก็เข้ามาร้านเสื้อผ้าทุกคน ทุกคน อันนี้จะเป็นโซนทางนอกอะเด้อ ไอพี่ท่อมือมันจำได้จะได้เคยเป็นไหม ฮะ แอวอีแม่เอาสิ เป็นเทรนด์ฮะ บ่ได้ก็ต้องได้ ต้องได้ตลอด ต้องเป็นเทรนด์อย่างนี้นะ มิงซื้อไปให้ไผเกิบนี่ เออ เพิ่นซื้อเกิบมาฝากพ่อเพิ่น เมือต้อนพ่อเพิ่นทุกคน น้องมิงนะ ไป สีเหลือง ไม่สีแดง สีเหลือง สีใดหมู่นะ มอนเดี๋ยววะ ทุกคน น้องเหมียวเพิ่นเข้าร้านกิฟต์ช็อปมื้อนี้ ไปซื้อหวี ซื้อมาแล้วก็บ่ได้นั่นนะ หวีโลดได้ทุกคน มีเลย มีเลย เออ คือเด็ด ย่างกระโปรงได้เพื่อนอะ ย่างกระโปรงบ่ โอ้ ได้เลย จัดไป เออ เบิ่ง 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 ฮะ เพิ่นไปแวะเบิ่งกระโปรง เอ้า มาฮอดร้านตั้งบาดนี้ สาวๆ เพิ่นก็แวะไปอีกแล้วทุกคน แวะร้านนั้นน้องมิงได้โตหนึ่ง เพิ่งเบิ่งน้องมิงอันนี้ อ๋อ เอื้อยใส่บ่ได้ เอื้อยโตใหญ่ น่ารัก ตะมุตะมิ งามหัวสวย งามหัว ค่ะ ได้สิ ทุกคน วันนี้เพิ่นพากันมายิงปืน ว้าย เจ็ดนัด 50 บาท มิงสิเอาละตัวใด สามดอก ได้การ์ตูนตัวเล็กบ่ โอ้ มาได้จ้า มาได้ครับ มีการเลือกการหยังอีก ตาบ่เสียแน่นอน ตาบ่เสียแจก ตาบ่เสียแจก เอาได้ ได้จ้า น้องครับ น้องครับ ว้าว เอ้ย ปาได้จ้ะ ว้าย ต้องแน่คักๆ ไหม มาใหม่ มาใหม่ครับ เล่นได้ครับ เล่นได้ครับ โดนแน่ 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 เออ อาจารย์ตัวใหญ่ครับ เล่นได้ 20 บาท ปาได้ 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 ปากระแตกก่อนแล้ว ปาได้ จ้า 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 เฮ้ย เนาะ โอ้ย ดูฟรี ดูฟรีแบบนี้ แบบนี้ ดู มาเปิดเห็นไหม เออ เอา ดูก่อน ดูก่อน ถามว่ามีแฟนยัง จัดไปทุกคน มาป่าบังปง ป่าเครื่องแต่เฮากันทุกคน ปลาได้ครับน้องเล่นได้ครับ สองตัว ปลาเล็กอะไรก็ได้ตัวใหญ่ น้องจ๋า น้องจ๋า ปลาได้ครับ สองตัวครับ ได้นะ สองเดียวเล่นอะไรอย่าทำ เอ้า สาวๆ ผู้ชำนาญ เสีย ไป น้องมอนเพิ่นสิป่าบังโป่งแล้วทุกคน ว้าย โอ้ย โอ้ย มาได้จ้า ว้าย ปลาได้ครับพี่ ปลาไม่เสียบได้รางวัลครับ ไป สวัสดีทุกคน ปลาไม่เสียบได้รางวัลครับ ปลาได้เล่นได้พี่ อ้าว ดูโชว์ อ้าว ปลาเมื่อกี้ใช่ปะดูโชว์เบิ่ง เบิ่ง เบิ่ง ปลาพอเสียบนี่ปั๊บได้หนึ่งตัว คือเล่นไง คือเล่นไง เข้ามาหนึ่งคนเดี๋ยวสอนวิชาให้ ปี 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 สวย สวยดีชอบ เออ ต้องมาเลยสวย จับอย่างนี้ จักบาท ไม่ต้องเสียตังค์ สวยแล้วตาเปลี่ยน จับอย่างนี้ ปลาฟรี แล้วก็สะบัดแบบนี้ ปุ๊บ ได้หนึ่งตัว เออ อย่างนี้ได้หนึ่งตัว วางก่อน วางก่อน ให้ตั้งก่อนนะ ทำได้แล้วเอาไปเลย เอาหม้อ เอาหม้อ ให้รางวัลเลยดอกละตัว ดอกเดียวสองสาว ดอกละตัว จักบ่เข้าใจแล้วเอา บ่เอา ไป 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 ไม่เอา เอาหม้อ เอาหม้อ น้องเมียวเพิ่นว่าถ้าให้ผู้บ่าวเอาให้เนาะ เอาหม้อ เออ เล่นได้ เล่นได้ครับ ดอกละตัวจ้ะ ดอกละตัว ดอกละตัว แม่น ก็เดียวว่าแบบ ไปทางนี้เนาะ เลาะไป เลาะไป แวะห้างเครื่องประดับวันนี้ทุกคน มีแต่ตัวสวยๆ ราคาแค่ 159 บาท บ่ได้จักลูกเลยเนาะ ถ้าเฮาสาดหมากโป่งนะ ทุกท่านนะ บัดเยิน บัดเยิน กินบ่บก จกบ่ลง บ่ให้หมกเกินห้าม บ่ให้ห้ามเกินวัน สรรพกำลังเต็มที่คือเก่า สุผู้สุคนเด้อ ทุกคน ตอนนี้อยู่กับน้องๆ ก็สิเลาะลงกลับบ้านแล้วทุกคน มานี่ หากะละแมให้เอื้อยเนี่ยล่ะ คนหลายหลายเนาะ เหมียวได้ยำนี่เหมียว เอาถุงละ 100 ห้าถุง ซิม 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 น้องกิษดาเพิ่นฝากซื้อเด้อ เพิ่นว่าหิ้วมาให้แน่ ต้องเอาเจ้านี่อย่างเดียวเพิ่นว่า แม่น ตามหาอยู่ เลาะเลาะลงมา โอ้จ้า เพิ่นฝากซื้อ เพิ่นเคยกิน เพิ่นว่าต้องเอาห้านนี่เพิ่นว่า ก็เลยตามหามาเรื่อยๆ ทุกคน ก่อนสินั่งเฮือกลับกะพากันมาแวะกินข้าวอยู่ห้าน อยู่ห้านหยังก็ ห้านดวงตา ห้านแม่ดวงตาทุกคน ต้องกินข้าวซะก่อน จังหน่อยข้ามไปฮอดพัทยาข้าวได้เนาะ เขาฮู้แล้วบ่ เขานางมอนนะ มันฮู้แล้ว เออ เอ้า เมียวสั่งแล้วไหม ปลูกไปนั่งทั้งภูเฮ้ยเตโต ฮะ เออ กัน ไก่ย่างก็ตำบักหุ่ง อันนี้เป็นร้านคนรู้จักเด้อทุกคน ไก่ย่างแล้วก็ตำบักหุ่งค่ะ แล้วก็ข้าวเหนียวจ้ะ ถ้าเราจะสั่งก็ต้องมาติ๊กใช่ไหม ถ้าเราจะ สั่ง เราต้องขีด ขีด ขีด โอ้ ไม่ค่ะ ขีดใต้เส้นหนังสือค่ะ อ๋อ สมมติว่าสิเอาส้มตำ ใช่ไหม อยู่นี่ใช่ไหม แม่น เอาคือแม่น ตำบักหุ่ง ใส่ตำบักหุ่ง มันจะเขียนว่าปูปลาร้า อ๋อ ปูปลาร้า นี่ไง ตำถั่ว แต่เฮาต้องกินข้าวเอาแฮงก่อนจั่งเมือเต้นรำวงบัดนี้ เราจะเอาตำปูปลาร้าหรือตำถั่วกับแตง ตำปูปลาร้า เออ เอาตำปูปลาร้า นี่ แล้วก็อะไร อันนี้เป็นเมนูทุกคน เอาน้ำเปล่าเนาะ แม่น น้ำเปล่า เอา 30 บาทได้แล้ว ได้มาแม็กกี้ เออ ตุ๊กใหญ่เลย อ๋อ พยายามจนได้เนาะ ยิงปืนค่ะ น้ำปลาหมึก แล้วก็อันข้าว ข้าวเหนียว ข้าวเหนียว ทุกคน อาหารเพิ่นก็มารวดเร็วทันใจเธอได้นี่ สั่งแป๊บเดียว แป๊บเดียวเบิด 400 เดี๋ยวกระโจมออกก่อนนะ บ่ได้แม่นธรรมดาเลย อ่ะ เอาโต๊ะเดียวแท้เฮานะ แม่น โอ้ย หนาวเนาะ อยู่แคมของทุกคน ก็จะต้องไปนั่งฝั่งนะ มากินข้าวอยู่แคมของติดกันกับทางลงเลย กินข้าวเซาเมื่อยมีแฮงแล้วก็กลับบ้าน บ่ไปดีเจน้ำจักเล็กจักหน่อย เออ ไปเต้นรำวงส่ายเอวจักเล็กจักหน่อยก่อนเนาะ เขาจะสั่งเป็นส้มตำปูปลาร้าแล้วก็ลาบสุก ลาบสุกแล้วก็ไก่เนาะ ไก่ย่างเขาสั่งแล้วก็ข้าวเหนียวทุกคน มาเด้อ มาเด้อ มากินข้าวนำกันเด้อ ชิมก่อน ชิมก่อน บ่จ้ะ มีแต่ไก่ย่าง จ้ะ ไม่ค่ะ พอดี จ้ะ มามาทุกคนกินข้าวนำกันเด้อ มีต้นฉบับได้เหนียว มีลิขสิทธิ์ได้ นี่นะ บ้านเฮาเนาะ ผักเสริมกูด ผักเสริมขิงอะ บ้านเจ้าฮ้องสะระแหน่ ฮะ บ่ หากเอาออกให้มันอันนั้น มันหนาวไง มันต้องการแบบ อบอุ่น ใกล้ๆกันนะ เอาคืนมาไหมคะ ก่อนนะเฮานะ เอาแซลมอนไปใส่ยังไง แซลมอน ก็บ่าวบอย แซ่บทุกคน บ่าวบอยน่ะได้ยัง บ่าวบอยมันนี่ล่ะ ได้ยิงกระสุนเบิด 400 เพิ่นนะ ได้ยังไง ได้ มันต้อง คนหลานน้อย มามื้อนี้เพิ่นยิงปืนอย่างเดียว ได้หยังแน่ตัวหายิงแหละ บ่ได้หยัง เบิด 400 เบิดเงิน 400 ทุกคน บ่ได้หยัง โอ้ย อีตนเด้ ก่อนลองนะ ตก ก่อนลอง แซ่บ แซ่บ ตู้บ้านเฮาดังแฮงอะ คนสาวๆ กินอิ่มแล้ว แซ่บเด้อฮ้านนี่นะเนาะ เออ ซื้อสองคู่ได้เพิ่นเฮ็ดนะ คือว่ามีอยู่ คนมักแบบนี้ เจ๊อื่นบ่ได้อยากเอาเลย เจ๊ก็แป้งดีกว่า เอามาแหละ ซื้อหยัง ใส่อันนี้แหละคือแล้ว งามแล้วเนาะ คือนี่บ่ อันนี้ ส่งตัวคือนี่บ่ เออ เป็นหยัง บ่ได้เป็นหยัง คือว่าบ่ได้ขาดแฮงปานนี้ ส่งเมื่อคืนนี้ เวลาเฮานั่งมันก็ขาด เวลาเฮายืนมันก็ธรรมดา ทุกคนกินข้าวก็อิ่มแล้ว แซ่บแซ่บเด้อฮานี่ อาหารนะ แซ่บ มื้อนี้มีแต่มาเลาะเที่ยวเลาะกินมื้อนี้ทุกคน มิงได้ยังไง ได้เกิบกับเสื้อน้องมิงฮะทุกคน ส่วนหมิวนี่ก็ได้กินแล้วก็ได้เกิบคู่หนึ่งสีเหลืองๆ อันนั้นทุกคน 50 บาท 50 หรือ 60 ฮะ 60 บาทเนาะ เห็นอยู่บ่ผู้บ่าวค่ะมื้อนี้ค่ะ บ่เห็น พาน้องมิงน้องเหมียวมาหาเลาะ มาเลาะหาผู้บ่าวก็บ่เห็นทุกคน ไปเห็นน้องมิงเนี่ยก็คอมเมนต์มาหน่อยเด้อ เห็นน้องมิงน้องเหมียวนะ โอเคทุกคน คลิปหน้าเจอกันใหม่